เจ้าของสถานีทุกๆ สถานี ตี้ได้มอบเวลาในช่วงนี้หื้อกับคลื่นสีขาวนำมาจัดรายก๋าน เจริญสุขเจริญธรรมปี๋ใหม่ ปี๋ใหม่ สงกรานต์ปี๋ 2569 วันนี้ก็เป๋นวันตี้ 2 เนาะ ถ้านับวันตี้ 13 สังขารล่อง วันนี้วันเนา พรุ่งนี้วันมหาสงกรานต์ วันพญาวันเนี่ย ศรัทธา ต๋ามนี้เนาะ ตี้เปิ้นได้ประกาศกั๋นไป ต๋ามปฏิทินก็ว่าอีกอย่างนึ่ง แต่ว่าต๋ามตี้ส่วนใหญ่ทำกั๋นก็คืออย่างตี้อาตมาว่าไป เอ้า ศรัทธาญาติโยม วันนี้วันอังคารตี้ 2 ของเดือน ได้ล็อกเวลาไว้แล้วเนาะ ได้นิมนต์ครูบาอาจ๋ารย์แจ้งหื้อเปิ้นทราบไว้แล้วสี่รูปตวยกั๋น อังคารตี้ 1 นั้น ครูบาอาจ๋ารย์เมืองน่าน พระครูสุจินนันทกิจ อังคารตี้ 2 ท่านอาจ๋ารย์พระครูชลธารพิทักษ์ อังคารตี้ 3 ท่านอาจ๋ารย์เสน่ห์กาหลง ท่านอาจ๋ารย์พระครูสังวรศิลาภิรักษ์เนาะ อังคารตี้ 3 ท่านอาจ๋ารย์ท่านเสน่ห์กาหลง ศรัทธาญาติโยมตังหลาย อังคารนี้ก็เป๋นคิวของท่านอาจ๋ารย์พระครูชลธารพิทักษ์ ต๋อนนี้ถ้าจะพร้อมแล้วเนาะ ก็จะได้นิมนต์ครูบาอาจ๋ารย์เปิ้นได้มาเข้ารายก๋าน มาปบปะ มานำธรรมะมาฝากมาแบ่งปั๋นกับศรัทธาญาติโยม เดี๋ยวชั่วโมงหลังเฮาค่อยมาปบปะอู้จ๋ากั๋นต่อไป ได้ติดต่อครูบาอาจ๋ารย์ก่อนเน่อ ศรัทธา พร้อมแล้วก็จะได้นิมนต์ครูบาอาจ๋ารย์ กราบถวายความเคารพตุ๊ลุง อ้าว พร้อมแล้ว ลุย พร้อมแล้วเนาะ นิมนต์เลยครับ ขอแตบไต้ไหว้สาในปุญญาบารมีธรรมของพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋าฮับฟังรายก๋านนี้ อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย จุ๊ผู้นายคน ตี้ได้มีความเมตต๋า เปิดเครื่องฮับฟังรายก๋านนี้อยู่ยังวัดยังวา ยังบ้านยังจอง เลือกสวนไร่นากามาเขตประเทศบ้านเมืองเมืองฝาย จุ๊ผู้นายคน วันนี้ก็ได้มีโอกาสมาปะมาปบกั๋นแหมครั้งนึ่ง ในวันอังคารตี้ 2 ของเดือน ซึ่งอังคารก่อนก็ได้ เดือนก่อนมาปะกั๋นกำนึ่ง บางเตื้อลืม บางเตื้อก็ติดภารกิจก๋านงานอันอื่น ก็จึงบ่ได้มาออกรายก๋านหื้อเฮาต้านตังหลายฮับฟังกั๋น ก็เป๋นไปต๋ามเหตุต๋ามปัจจัย บางเตื้อก็ต้องไปศาสนกิจโน่นนั่นนี่ บางเตื้อก็มีเวลาว่าง พอตี้จะมาอู้มาจ๋า มาเตสน์เตสนาหื้อกับเฮาต้านตังหลาย ได้ยินได้ฟังต๋ามเวลาและโอกาสตี้เฮาต้านตังหลายจะมีเวลามาปะกั๋น ก็มาปะกั๋นวันนี้ก็จะได้อู้ได้จ๋าได้เตสน์เตสนา ตะกี้ก็ฟังครูบาอาจ๋ารย์หลายๆ รูป แต่ว่าวันนี้นี่จะอู้กั๋นก้าเรื่องปี๋ใหม่ ปี๋ใหม่ ปี๋ใหม่ ปี๋ใหม่เมือง เอามาอู้กั๋นโดยตลอดว่ามันมีความเป๋นมาจาใด แล้วก็มันจะต้องเป๋นไปจาใด ในฐานะตี้เฮาต้านตังหลายเป๋นคนตี้อยู่ในล้านนาประเทศ ก็มีความจ๋ำเป๋นตี้จะต้องฮู้ความเป๋นไป ความเป๋นมาเกี่ยวกับฮีต แล้วก็ประเวณีหรือประเพณีของเมืองเฮา วันนี้ได้มาปะมาปบกับต้านตังหลาย ก็หลายสถานีตี้เกาะสัญญาณไป โดยเฉพาะอย่างยิ่ง ก๋านออกอากาศหลักในวันนี้ก็ตี้วัดบรรพตสถิต ในคลื่น 106.50 เมกะเฮิรตซ์ ก็เป๋นแม่ข่าย แล้วก็หลายๆ ตี้ก็เกาะสัญญาณไปออกอากาศ ตางวัดฝายหินก็เกาะสัญญาณมาออกอากาศหื้อกับปี้น้องตางเจียงใหม่ได้ยินได้ฟัง ก็วันตี้ 25 ต้านตังหลายก็จะไปลืมเน่อ เปิ้นมีงานทำบุญเปิดป้ายสถานี เปิดสถานี แล้วก็งานสระเกล้าดำหัวครูบาอาจ๋ารย์คลื่นสีขาว ตี้วัดบรรพตสถิตวันค่ำ ใผไปก็จะได้ฮับรางวัลหลายๆ อย่าง ซึ่งแต่ละต๋นแต่ละองค์ตี้เป๋นพระนักจัดรายก๋านคลื่นสีขาวก็จะปากั๋นติ้วเครื่องใจ๊ไฟฟ้า ทั้งเครื่องซักผ้า มือถือ พัดลมพ่อง อะหยังต่างๆ พ่อง ไปตวยวันนั้น เปื้อจะได้เอาไปมอบฮับอับปั๋นหื้อแก่ต้านตังหลาย ก็โดยว่าคนตี้ไปฮ่วมงานนั้นมันมีหลายเหลือตุ๊เจ้า ก็จะต้องมีวิธีตี้จะต้องจับฉลากเอา บ่อั้นมันบ่ครบบ่ไขว้กั๋น หมอนั้นได้ หมอนั้นบ่ได้ หมอตี้ได้ไปก็ยิ้ม หมอบ่ได้ก็แป๋งหน้าเศร้าหน้าหมอง ปิ๊กบ้านปิ๊กจอง ยังทำหื้อเกิดความเหลื่อมล้ำต่ำสูงกั๋น ก็จึงอู้กั๋นว่าต้องจับฉลาก เนี่ย ใผไปวันนั้นก็จะได้จับฉลากเน่อ เอาละ ไหนๆ ก็มันเป๋นช่วงเทศกาลปี๋ใหม่เมือง วันนี้ก็จะได้เอาธรรมต๋ำนานอานิสงส์ปี๋ใหม่เมือง เรื่องราวสงกรานต์ปี๋ใหม่ แล้วก็ทำนายลักษณะฟ้าฝน อานิสงส์ก๋านก่อเจดีย์ทราย อาบน้ำดำหัว ป่อยนกป่อยป๋า มันมีจาใดพ่องก็ เนื้อหาสาระอาจจะบ่เหมือนกั๋น หลายท่านก็อาจจะได้ฟังครูบาอาจ๋ารย์หลายๆ ต๋นเตสน์เตสนาไปแล้ว เพราะว่าแต่ละจังหวัดมันจะมีธรรมตี้เป๋นเนื้อหาสาระเกี่ยวกับปี๋ใหม่เมืองเนี่ย มันบ่เหมือนกั๋น ไปคนอย่างคนลาย ก็จะได้พ่อง ก็เดี๋ยวต้านตังหลายก็ลองฮับฟังกั๋นไป ว่ามันจะเป๋นเจื้อใด เวลาอันสมควรต่อจากนี้ไปก็ขอต้านตังหลายตั้งอยู่ในอาก๋านอันสงบแล้วสดับพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไปเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถาปิณฑิกัสสะ อารามเม สาธะโว ดูราสัปปุริสะตังหลาย อันว่านิทานวัจนัง อันนี้นาหากเป๋นกำแห่งมหาอานันทะเถรเจ้า หากได้กล่าวไว้ในตี้ต้ามก๋างภิกขุสังฆะเจ้าตังหลายวันนั้นแล ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาก็อยู่สำราญในป่าเจตวันนะอาราม อันนายอนาถปิณฑิกะมหาเศรษฐี ได้สร้างหื้อเป๋นตาน นั้นมีตี้ใก้เวียงสาวัตถี โดยอิริยาบถตังสี่ก็มีแล ในกาละยามนั้นเล่า พญาเจ้าปเสนทิโกศลราชราชา ก็ปาเอาเสนาและอำมาตย์ตังหลาย เข้าไปสู่ในตี้อยู่พระพุทธเจ้าแล้วก็ไหว้สาถามพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าพระสุริยะอาทิตย์อันตั้งอยู่ในราศีมีนนั้น ป้อยเสด็จไปสู่ยังราศีเมษนั้นเล่า อันอาจ๋ารย์โหราศาสตร์เจ้าตังหลายก็หากได้กฎหมายไว้ว่าเป๋นวันสังขารล่องแลนา เตจะนา อันว่าคนญิงจายตังหลายลางพ่องก็เป๋นเปียธิพยาธิเจ็บไข้ได้ป่วยกั๋นมากนัก ลางพ่องก็ได้ต๋ายไปก็มีแล ลางข้าหมู่เสนาและอำมาตย์ตังหลายก็มีใจ๋กดเลี้ยวบ่ขับต๋ามกองศีลกองธรรม คนญิงจายลางพ่องก็ปากั๋นมากระตำบุญหื้อตาน รักษาศีลฟังธรรมกั๋นมากนักก็มีแล ยังจักมีผละอานิสงส์ดังลือจา เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ดูกรามหาราชเจ้า อันว่าปุคคละญิงจายตังหลายฝูงใดก็ดี กันว่าเถิงปี๋ใหม่มารอดแล้วก็ได้อาบน้ำจำระเหงื่อไคลของต๋นแล้วก็ไปผสมจุมนุมกั๋นในวัดวาอาราม มีน้ำอบน้ำหอม ข้าวตอกดอกไม้ลำเตียน ไปนบน้อมไหว้สักการะปู๋จาพระพุทธเจ้า พร้อมกับตังภิกขุเจ้าตังหลายดังอั้น ก็จักมีผละอานิสงส์อันกว้างขวางมากนักแล ปุคคละผู้นั้นก็อาจจักก๋ำจัดเสียยังเปียธิโรคาพยาธิ ข้อเกณฑ์เวรอุบาทว์ตังมวล จักได้อยู่สุขสำราญบานใจ๋ในกาละทุกเมื่อแล เมื่อนั้นพญาปเสนทิโกศลราชราชา ก็ยอมือสาไหว้พระพุทธเจ้าถามไปไปนาแถมว่า ในเมื่อพระสุริยะอาทิตย์ย้ายเข้าสู่ยังราศีเมษแล้วดังอั้น อันว่าคนตังหลายลางพ่องก็ต๋าย ลางพ่องก็อยากเข้ากั๋นน้ำ ลางพ่องก็อยู่สุขสำราญบานใจ๋มากนัก ลางเตื้อบ้านเมืองก็แห้งแล้ง ฟ้าฝนก็บ่ตกต้องต๋ามฤดูกาล ลางปี๋ไฟก็ไหม้บ้านไหม้เมือง ได้ฉิบหายวายหัวไปมากนัก อันนี้ก็เป๋นไปโดยเหตุดังลือจา เมื่อนั้นพระพุทธเจ้าจึ่งกล่าวว่า ดูกรามหาราช กันว่าพระสุริยะเตวบุตรย้ายจากราศีมีน เข้าสู่ราศีเมษดังอั้น อาจ๋ารย์เจ้าโหรโลกจื้อจึ่งกล่าวว่าสังขารล่องว่าอั้นจะแลนา มังคละวุฒิสุภมัสสดุจุนทศักราชได้ 1387 ตัว ปี๋มะโรงชะนำกัมโปจะพิสัยเข้ามาในคิมหันตะอุตุจิรัตตมาชุนปักนาทวาทัสสะมี ภูมิวานทะไงไสล้านนาภาษาว่าปี๋ดับไฟเดือน 7 เหนือแฮม 12 ค่ำ พร่ำว่าได้วันอังคารนะ ไตว่าวันเปิกสง่าตรงกับวันตี้ 14 เมษายน พุทธศักราช 2569 ยามนั้นละวิสังขารมีต๋นอันเลื่อเรืองงาม ประดุจจะดั่งคำสิงคีสถิตอยู่ในทิพยวิมาน มินราศีประเทศก็ประดับต๋น ด้วยเครื่องอาภรณ์วิเศษอลังก๋ารงามผ่องแผ้ว มีสีดั่งแก้วประภาสเลิศแล้วประดับต๋น ด้วยรัตนมณีแก้วประภาสต่างขจรหูและสุบขจมหัวก็แล้วด้วยสี มีวรรณะอันรุ่งเรืองรัศมีปุ้งงามต๋า มีหัตถาคือว่ามือสี่เบื้อง มือขวาป้ำบนถือจักร มือขวาก้ำล่างปาดตัก มือซ้ายบนถือประกำ มือซ้ายล่างถือกระออมแก้ว ยืนก้มหน้ายืนอยู่หลังราชสีห์ ในกาละยามดียามนั้นได้เสด็จลุกแต่หนอีสานโยริญาตไปสู่ราศีเมษ ก็ออกจากทิพวิมานคำ อันดีผ่องแผ้วแล้วเสด็จลีลา ด้วยพหุพลนิกายโยธายามนั้นเป๋นเวลา 10 นาฬิกา 42 นาที 36 วินาที เป๋นยามดี คนตังหลายจึ่งเรียกว่า วันสังขารล่องกาละนั้น วาระแห่งนางเตวดาต๋นจื้อว่ายามา มีมือถือดอกไม้นามปี๋ คือว่าดอกดู่ ยืนอยู่ท่าฮับเอาหัวป้อแห่งต๋น ปี๋นี้สังขารไปวันอังคารดั่งคาถาว่า ภุมมะภาโน จะ สังกรมะ อวคุชโช ปฏิคาโห นครัญจะ อคิทะคัง เหสัง อสังสะยัง สังขารยืนก้มหน้าไป จักเกิดโต้ษเดือดร้อนแก่จาวบ้านจาวเมือง จักเกิดตุ๊กข์โศกมากนัก ก็จักเกิดอัคคีภัย บ้านเมืองจักแห้งแล้งฝนดีเสมอตลอดปี๋ จักได้ยินเสียงฝนเดือน 7 เหนือแฮม 13 ค่ำ เป๋นต้นไปจ๋นเถิงเดือน 8 แฮม 11 ค่ำ ฝนจักเริ่มตกไป ฝนแต๊ก็จักบ่นัก โอจาลดดินปอประมาณ ต้นข้าวกล้าและมีรวงอันดีปานก๋าง คนเกิดวันจันทร์จักมีโจคลาภ คนเกิดวันอาทิตย์จักมีเคราะห์ คนเกิดวันพุธก๋างคืนและวันศุกร์ก็จะได้ประมาท จักเกิดเหตุทำหื้อเสียทรัพย์ ย้อนนาผู้อื่นจะแลนา หื้อได้ปู๋จามหาจินธาตุเจ้าเจดีย์และสรงน้ำพระพุทธรูป เอาไม้ง่ามไปก๊ำต้นสะหลีมหาโพธิ์ ปู๋จาเข้ากู้อายุ จุดเตียนสะเดาะเคราะห์สืบจะต๋า ก็จักป๊นจากเคราะห์ตังมวล ในวันสังขารล่องนั้น จุ่งปากั๋นสะเกาดำหัวยังแม่น้ำตางไขว่ เก๊าไม้ใหญ่นอกบ้านใจ๋คา ผินหน้าไปสู่ทิศใต้แล้ว เอาน้ำส้มป่อยสะเกาดำหัว อาบองค์ทรงเกศเกาโดยมนต์วิเศษ สรุปเปตเป๋นคาถา ว่า สัพพะตุ๊กขา สัพพะพยา สัพพะอันตรายา สัพพะอุปัทวา โอมทุเลเพทะสวาหาย ปี๋นี้สะหลีอยู่ฮูดัง กาลกิณีอยู่บ่าก้ำซ้าย จันไดอยู่บ่าก้ำขวา หื้อเอาน้ำส้มป่อยเจ็ดขว้างเสีย ปี๋นี้ผีหัวหลวงเป๋นยักษ์อยู่ทิศอีสาน ดำหัวอย่าได้หันหน้า ไปตางทิศนั้น แล้วก็หื้อปากั๋นมานุ่งเสื้อผ้าใหม่ เด็บเหน็บดอกไม้นำปี๋ อันจื้อว่าดอกดู่เป๋นพญา ดอกควรเอามาเหน็บเกศเกลามวยผม เหน็บประตู๋บ้านประตู๋เฮือนเป๋นมังคละ จักอยู่สุขสวัสดีจะแลนา ในเดือน 7 แฮม 13 ค่ำ พร่ำว่าดาวได้วัน ได้เม็งวันปุ๊ด ไทยว่าวันกัดเม็ด ตรงกับวันตี้ 15 เมษายน 2569 วันนี้เป๋นวันปูติ คือว่าวันเอาทินกะ มี 365 วัน อย่าไปทำมงคลในวันนี้ อย่าได้วิวาทผิดเถียง อย่าเดือดด่าตี๋กั๋นนะ อย่าได้ทำมงคลใดๆ จักปากั๋นบ่สุขสำราญ ภัยก็จะเกิดมีกับต๋นในบ้านเมือง ปากั๋นขนทรายเข้าวัด กวาดขว้างไม้สะหลี พระธาตุเจดีย์วิหาร ก็จักได้ป๊นเคราะห์กับต๋นในบ้านเมืองและพระศาสนา ได้เดือน 7 แฮม 14 ค่ำ พร่ำว่าได้วันพฤหัสบดีตี้ 16 เมษายน 2569 ไทยว่าวันกดเสร็จ เป๋นวันพญา วันพระสุริยะอาทิตย์เสด็จทิพยวิมานยังราศีเมษ ในเวลากาละยามก๋องบ่าย เวลา 14 นาฬิกา 40 นาที 12 วินาที ยามนั้นจุลศักราชขึ้นแถมนึ่งตั๋ว เป๋น 1388 ตั๋ว มะเมียชะนำกัมพูชาพิสัยไทยล้านนา ภาษาว่าปี๋ลายสง่า หื้อได้ปากั๋นกระตำบุญหื้อตาน ยังเจดีย์ทราย ตานยังจ้อ ตานยังตุง ตานยังไม้ก้ำสะหลี หื้อปากั๋นตำมังคละกับวัดวาอาราม บ้านจองหอเฮือน และปู๋จาสละสลงองค์พุทธรูปเจ้ามหาเจติยะ พระธาตุ พระบฏ พระบาท ไม้สะหลี มึ่งมิ่งบาน และอารักษ์เจนเมืองมิ่งเมือง อย่าได้ประมาทโดยเหตุเคราะห์เมืองและเคราะห์คนในบ้านในเมือง และพระสังฆเจ้าตังหลายจักมีแล้ว หื้อปากั๋นดำหัวครูบาสังฆะ ป้อแม่เฒ่าแก่ ป้ออุ๊ยแม่อุ๊ย ป้อแม่ของต๋น เปื้อขอเตจะปารมีไว้กับต๋นกับตั๋ว หื้อเป๋นมงคลตลอดปี๋ อยู่สุขสวัสดีมีโจคลาภ ลุหลั่งถังมาหิมาก้าขึ้น อยู่เย็นเป๋นสุขตลอดปี๋ นี้เศษแปด จื้อว่ากิตติกาวัสสะ วอกฮักษาปี๋ สิงคละจิ้งจอกฮักษาเดือน หนูฮักษาป่า ป๋าตี๋นฮักษาน้ำ ตะกะสิริยักษ์ฮักษาอากาศ กุมภัณฑ์ฮักษาแผ่นดิน พระราชาเป๋นใหญ่แก่คนตังหลาย วอกเป๋นใหญ่แก่สัตว์สี่ตี๋น นกไซเป๋นใหญ่แก่สัตว์สองตี๋น ไม้งิ้วเป๋นใหญ่แก่ไม้ตังมวล ไม้หมากหนุนเป๋นใหญ่แก่ไม้ตัน ไม้แม่เป๋นใหญ่แก่ไม้ขวง หญ้าดอกเลาเป๋นหญ้าใหญ่แก่หญ้าตังมวล ขวนเข้าอยู่ไม้ข่อย จารดดินบ่ดีบ่หลาย ต้นปี๋บ่มีฝน ก๋างปี๋มีนักหลาย คนเกิดปี๋นี้มีรูปอันเลางาม เป๋นคนฉลาดมากนัก จักมีจื้อเสียง ปี๋นี้นาคหื้อน้ำสี่ตั๋ว บันดาลหื้อฝนตก 205 ตกในมหาสมุทร 115 ตกในเขาสัตตบริภัณฑ์และป่าหิมพานต์ 77 ห่า ตกในมนุษย์โลก 44 ห่า ปี๋นี้ฝนมีมาก หัวปี๋ก๋างปี๋มีตลอด หื้อระวังน้ำจักท่วมในตี้ลุ่ม จักฟังเสียงฟ้าฮ้องในเดือน 7 แฮม 13 ค่ำ เถิงเดือน 8 ออก 11 ค่ำ ปี๋นี้เตวดาวางเครื่องประดับทิศบูรพา ปาปลัคนาอยู่ทิศอาคเนย์ ปาปะเคราะห์อยู่ทิศพายัพ ทิศเหล่านี้เป๋นอัปมงคล บ่ดีไปก๊าขาย และไปฮบทัพตับ จับเสิก บ่ดีทำก๋านมงคลแก่บ้านเมืองในทิศนั้น ปี๋นี้เป๋นอธิกมาส เดือน 10 มีสองหน เข้าวัสสาเดือน 10 หลังอดีตวรพุทธศาสนาล่วงมาแล้ว 2,568 ปี๋ป๋าย 11 เดือนกับแถม 11 วัน คงเหลือพุทธศาสนาแถม 2,435 ปี๋ป๋าย 1 เดือน 15 วัน ก็จึ่งปริปูรณาครบรอบ 5,000 พระวัสสา ศาสนาอันพระโคตมะเจ้าหากตั้งไว้จะแลนา ตี้นี้จักจาเถิงกล่าวยังต๋ำนานปี๋ใหม่ก่อนแล ผู้มีปัญญา เปิงฮู้ดังนี้เต๊อะ อตีเต กาเล ในกาละอันข้ามล่วงป๊นมาแล้ว ก็ยังมีเศรษฐีสองผัวมีเมีย มีเข้าของสัมปติก็มากนัก เต้าว่าบ่มีลูกเต้าปุตตา และปุตตีไว้สืบพระกูล ตี้ใก้บ้านเศรษฐียังมีผัวเมียแถมกู้นึ่ง ตุ๊กข์ยากไร้อนาถาหาเจ๊ากิ๋นค่ำ อันว่าสองผัวเมียนี้เล่าก็มีลูกเต้ากับกั๋นสองคนปี้น้อง จายผู้เป๋นป้อก็มักจักถงเหล้าบ่ขาดตึงวันก็มีแล ยังมีในวันนึ่งจายผู้นั้นมันก็ได้ถงเหล้ามามากนัก ก็กล่าวเซิ่งเศรษฐีผู้นั้นว่า ดูกราต้านเศรษฐีเหย ต้านนี้นามั่งมีเข้าของเงินคำสัมปติมากเต้า หากว่าบ่เป๋นประโยชนะเล่าอันใด ส่วนว่าตั๋วเฮานี้ เถิงว่าจักตุ๊กข์ไร้เข็ญใจ๋ก็ยังดีกว่าต้านมากนักจะแลนา เหตุว่าเฮานี้มีลูกไว้สืบไว้แตนขกุลแล ส่วนว่าเศรษฐีนั้นก็กล่าวว่า เถิงเฮาบ่มีลูกเต้าญิงจาย เฮาก็มีเข้าของไว้ใจ๊ไว้จ่าย บ่หันว่าจักได้เครื่องขีแลนาต้านเหย ส่วนอันว่าขี้เหล้านั้นก็จ๋ากำเก่าเล่าไปมาว่า ดูกราต้านเศรษฐี กันว่าได้ต๋ายหนีไปปายหน้า อันว่าเข้าของเงินคำตังหลายก็จักเป๋นของสาธารณะ บ่ได้ปางเป่าแลนาต้านเหย เมื่อนั้นจายเศรษฐีได้ยินกำจายขี้เหล้าผู้นั้นมากล่าวดังอั้น ก็มีใจ๋ใค่ได้ยังลูกไว้สืบแตนขกุล ก็ปากั๋นไปกระตำยังพีก๋ำขาบไว้ใต้ต้นไม้โพธิ์สะไล วิงวอนขอต่อรุกขเตวดาเจ้าก็มีแล ส่วนว่าเตวดาอันเป๋นรุกขะอันอยู่ฮักษาต้นไม้ ฮู้ว่าเศรษฐีมีศีลมีธรรมบ่ขาดดังอั้น ก็ปากั๋นไปจ๋าบอกเล่าต่อต๋นอินตาเจ้าฮู้จุประก๋าน ส่วนว่าพญาอินตาฮู้แล้วก็บ่จ๊า รีบเสด็จไปขาบไหว้ขอเตวบุตรเจ้าต๋นมีบุญลงมาเกิดเอาก๋ำเนิดในต๊องแห่งนางเศรษฐี กันว่า 10 เดือนมีมารอดแล้วเล่า นางก็พาสูติลูกเต้าเป๋นป้อจาย ป้อแม่จึ่งใส่จื้อหมายว่าธรรมปาละ อาจ๋ารย์เจ้าตังหลายกล่าวไว้ว่านามนี้เป๋นผู้ฮักษาธรรมก็เปื้ออั้นแล ในกาละนั้นไปปายหน้าเจ้าป่าธรรมปาละนั้นก็ได้เฮียนยังสัพพะสิปปาอันว่า ธรรมปาละก็มีผญา มีวิสารทะอันองอาจ จบฉลาดยังไตรเพทตังมวล สมถะฮู้ยังเสียงสัตว์ต่างๆ นานา ได้ทะลัดทะลองแต๊จริงแล ตะตา ในกาละนั้นยังมีมหาพรหมเจ้าจื้อว่ากัปปิละ ต๋นองอาจ ลูกว่าเจ้าน้อยนาถธรรมปาละกุมาร มีผญาเจียงคาน จบฉลาด ต๋นเต้าองอาจก็มาอิจฉาขอยยวนมากนัก ก็รีบเสด็จมาสู่ยังตี้อยู่ธรรมปาละบ่จ๊า แล้วก็เอ่ยถามยังปริศนา ปัญหาว่า ดูกรากุมารเหย หนุ่มเนา เฮาฮู้ว่าเจ้านี้มีผญาฉลาด เหตุนั้นเฮาใค่ถามยังปริศนา กันว่าเจ้านี้เล่าสมถะมีความสามารถแก้ได้แต๊ดังอั้น เฮานี้ไซร้ก็จักตัดหัวเฮาหื้อขาด กันว่าเจ้านี้บ่อาจจักแก้ยังปริศนา รอบ 7 วันมาครบไว้แล้วดังอั้น คอแห่งเจ้านั้นเตียงว่าจักขาดเป๋นผี อันว่าปริศนามีดังนี้เล่า คือว่ายามเจ๊าสะหลีของคนเฮาอยู่ตี้ไหน บทถัดไปว่ายามก๋างวันสะหลีของคนเฮาอยู่ตี้ไหน บทถ้วนสามไป ถัดนั้นยามค่ำนั้นเล่า สะหลีหรือว่าสิริแห่งคนหนุ่มเฒ่าอยู่ตี้ไหนจา กันว่าเต้ากัปปิลวัตถุมหากัปปิละมหาพรหมจากล่าวแล้วก็รีบกาดแก้วหายไปก็มีวันนั้นแล ตี้นั้นธรรมปาละกุมารได้ฟังเปสนาปัญหาแห่งพรหมเจ้าไขปัญหา ก็มีใจ๋ตีบตันกับจีบจ้อม เหตุว่าบ่อาจจะแก้ยังเปสนาปัญหานั้นได้ ตลอดต่อเต้ารอด 7 วันมาค่อยเติงมา ธรรมปาละก็นาก็กึ๊ดสันใดก็กึ๊ดบ่ออก เป๋นดั่งมีหนามมันยอกหัวใจ๋ เจ้าก็รีบกาไกไปยั้งอยู่ยังต้นไม้โพธิ์สะไล กู้ใหญ่กว้างอันเป๋นตี้อยู่สร้างแห่งสกุณาตังหลายก็มีแล ตี้นั้นยังมีนกหัสดีลิงสองตั๋ว ผู้แม่ตั๋วใหญ่แต๊ มีงวงมีงาดั่งจ๊างก็มาอยู่สร้างในรังมัน ตี้นั้นนกตั๋วแม่ก็จากำไปว่า ดูกราผัวขวัญเหย ในวันพูกนี้หากเป๋นวันศีล เฮาจักไปหากิ๋นตี้ใดนั้นจา ตี้นั้นนานกตั๋วผู้ก็กล่าวอู้ว่า วันพูกนี้นามารอด สองเฮานี้บ่ต้องจักไปสอดแดนไก๋ เหตุว่าเฮาจักกิ๋นจิ๊นมนุษย์สา ด้วยเหตุว่าเจ้าบุญหนาธรรมปาละกุมารนั้นไซร้บ่อาจจักแก้ปริศนาปัญหาธรรมอันเต้ากัปปิละมหาพรหมปันถนันไว้แต่หัวตี้นั้นแล ตี้นั้นนกตั๋วแม่ก็อ้อนถามนกตั๋วผู้ว่า ปริศนานั้นมีอยู่สันใดจา จุ่งได้กล่าวจ๋าบอกจี้หื้อได้ฮู้แจ้งถี่ตะลาแด่เต๊อะ ส่วนว่านกตั๋วผู้ก็กล่าวว่า ปริศนานั้นมีสามข้อ จักกล่าวย่อๆ ปอหื้อสูเข้าใจ๋ บทแรกเก๊าหัวตี้ว่ายามเจ๊าสิริ หรือว่าราศีของคนเฮาอยู่ตี้ไหน กำแก้ไขเอาไว้ว่ายามเจ๊าสะหลีอยู่ตี้นา เหตุนั้นคนในโลกล่าญิงจายกั๋นว่าตื่นเจ๊ามาก็จึ่งเอาน้ำล้างนา ก็เปื้ออั้นแล ปริศนาบทถ้วนสองนั้นเล่า ยามเมื่อก๋างวันสะหลีคนเฮาอยู่ตี้ไหน หากมีกำกล่าวแก้ไขว่าสะหลีอยู่ตี้นาอก เหตุนั้นคนเฮาหนุ่มน้อยจายญิงกั๋นว่ากาละยามขวายยามเตี้ยงมารอดแล้วดังอั้น จึ่งเอาน้ำเย็นน้ำใสสะอาดมาลูบลาดยังอกต๋นก็เปื้ออั้นแล อันว่าปริศนาปัญหาข้อถ้วนสามนั้นเล่า ถามว่ายามแลงค่ำสิรินะ หรือว่าสะหลีของคนเฮาอยู่ตี้ไหน มีกำไขเวลาค่ำนั้น สะหลีของคนเฮานั้นอยู่ตี้ตี๋น เหตุนั้นคนญิงจายตังหลาย จันจักว่าเข้านอนก็เอาน้ำมาหดมาซ่วยล้างตี๋นก็เปื้ออั้นแล นกหัสดีลิงสองตั๋วผู้แม่ อันมาจ๋ากล่าวถามตอบอยู่บนต้นไม้ อันว่าเจ้าหน่อไท้ธรรมปาละนั้นเล่า นอนอยู่ปื้นเก๊าโพธิ์สะไล กันบ่าได้ยินกำไขกล่าวอู้แห่งนกสองตั๋วผู้แม่ ก็ฮู้แจ้งแก่ปริศนานั้นจุอันอันก็มีแล กันว่าวันถ้วนเจ็ดมารอดแล้ว ต๊าวต๋นแก้วกัปปิละมหาพรหมก็เสด็จมาสู่ไปตี้อยู่ธรรมปาละกุมาร ก็จะขอฟังยังกำกล่าวแก้ปริศนาอันได้สัญญาไว้ว่า เจ้าหน่อไท้ธรรมปาละกุมารก็ไขยังปริศนาปัญหาได้จุประก๋านก็มีแล ยามนั้นต๊าวกัปปิละมหาพรหมต๋นองอาจฮู้ว่าหัวต๋นจักขาดจากบ่า ก็เรียกยังลูกหล้าตังเจ็ดนางมาหา แล้วก็สั่งก็จ๋าเอาไว้ว่า หื้อฮู้เสียงใคว่ต๋ามมีว่า ดูกราลูกฮักตังหลายเหย กันว่าหัวป้อนี่ขาดปุดจากคอไปแล้ว หื้อลูกเอาขันแก้วมาฮับมาใส่ อย่าหื้อได้ตกลงไปปายใด กันว่าหัวแห่งป้อนี่ตกใส่ยังปฐวีคือว่าดิน ก็จะเกิดเป๋นอัคคีไฟลุกไหม้ กันว่าตกใส่ยังสระน้ำหนองคลองบึง ก็จะแห้งเขินเป๋นเกาะเป๋นดอนบ่จ๊า กันว่าเอาโยนขึ้นไปบนฟ้า หน้าฝนก็จักบ่ตก กระแทงบ้านเมืองจักแห้งแล้ง บ่มีประมาณ เหตุนั้นนางนงคานลูกป้อไท้ หื้อเวียนวัดผลัดเปลี่ยนกั๋นคนละ 1 ปี๋ เอาขันนะไปใส่หัวป้อไว้ในถ้ำใหญ่ในเขาไกรลาส อย่าหื้อได้ขาดจุปี๋แด่เต๊อะ กันว่าต๊าวกัปปิลพรหมได้จ๋าบอกลูกตังเจ็ดนางแล้ว ก็เอาดาบแก้วตัดยังคอต๋นบ่จ๊า แล้วยื่นยังหัว หื้อนางหน่อราธิดาอันมีนามจื้อซอยว่านางอ่อนน้อยตุงสะเตวี อันตะลงรูปงามดีผู้เก๊า เอาขันใส่ยังหัวป้อแห่งเจ้า แล้วก็แห่แหนไปสู่ดงไพรเขาไกรลาส บ่ได้ขาดจุวันปี๋ใหม่ก็มีแล อันว่าราชธิดาแห่งต๊าวกัปปิลพรหม ตังเจ็ดคนนั้นเล่า นางผู้เป๋นเก๊าจื้อว่าตุงสะเตวี ผู้ถ้วนสองนามมีว่าโคราสัตสา ผู้ถ้วนสามมีนามจื้อว่าราคะสัตสะ ผู้ถ้วนสี่จื้อมณฑาเตวี หน่อเนาผู้ถ้วนห้านั้นเล่าจื้อว่านางสิรินี ยอดซอยถ้วนหกจื้อว่านางกิมิทาหน่อไท้ ผู้ถ้วนเจ็ดนั้นไส้จื้อว่ามโหตระบุญหนา กันว่าสังขารมาใค่รอด นางแก้วยอดตังหลาย ก็เวียนวัดผลัดเปลี่ยนกั๋นเอาขันมาใส่ยังหัวพรหมต๋นป้อไท้ แล้วก็ปากั๋นแหนแห่ไปจุปี๋บ่ขาดก็มีแลนา ตี้นี้เล่าจักจ๋าเถิงยังมิตรแห่งเตวดาเจ้าตังหลาย หากสำแดงแก่โลกตังมวล โดยเสียงฟ้าฮ้องก่อนแด่ผู้มีปัญญา เปิงฮู้ดังนี้เต๊อะ คือว่าหื้อได้ฟังไปกู้ตั๋วติสสะ ตั้งแต่เดือน 5 ออก 5 ค่ำไปรอดเดือน 6 เป็ง ผิว่าฟ้าฮ้องหนปุพพะหนวันออกดังอั้นก่อน จื้อว่าเตวดาไขประตู๋เหล็ก ปี๋นั้นคนตังหลายจักได้เจ็บไข้ และต๋ายไปมากนัก ฝนก็จักบัวละมวลดี ผิว่าฟ้าฮ้องหนอาคเนย์ ได้จื้อว่าเตวดาไขประตู๋ลม ปี๋นั้นลมจักแรงมากนัก ฝนหัวปี๋จักมีน้อย ก๋างปี๋ป๋ายปี๋จักดี ผิว่าฟ้าฮ้องหนทักขิณะ คือว่าเตวดาไขประตู๋ไฟ ปี๋นั้นฟ้าฝนดีปานก๋าง และกันว่าฟ้าฮ้องหนหรดี จื้อว่าเตวดาไขประตู๋หิน ปี๋นั้นฝนจักตกมากนักจะแล กันว่าฟ้าฮ้องหนปัจจิม เตวดาไขประตู๋คำ ปี๋นั้นฝนหัวปี๋มีน้อย ก๋างปี๋จักดีจะแลนา กันว่าฟ้าฮ้องหนพายัพ จื้อว่าเตวดาไขประตู๋ตอง ปี๋นั้นฝนดี คนจักอยู่สบายดี กั๋นว่าฟ้าฮ้องหนอีสาน จื้อว่าเตวดาไขประตู๋ดิน ปี๋นั้นฝนตกดี บ้านเมืองอยู่เย็นเป๋นสุขจะแลนา กั๋นว่าฟ้าฮ้องหนอุดร ปี๋นั้นฝนหัวปี๋ บ้านเมืองจะเกิด ฝนจักดีหัวปี๋ บ้านเมืองจะเกิดเสิก คนจักเป๋นพยาธิมากนัก หื้อได้ปู๋จาไหว้สายังพุทธรูปเจ้าเหียเต๊อะ จักอยู่สุขสวัสดี ปี๋นั้นพญา ตี้นั้นพญาปเสนทิโกศลราชราชาก็เมือยอมือไหว้สา ถามพระพุทธเจ้าว่า ในเมื่อสังขารล่องไปแล้ว วันลูนนั้นคนตังหลายกล่าวกั๋นว่าเป๋นวันเน่าว่าอั้น ถัดแต่นั้นแถมวันนึ่งนั้นเรียกกั๋นว่าพญาวัน เป๋นด้วยเหตุสันใดจา เมื่อนั้นพระพุทธเจ้าจึ่งกล่าวว่า ดูกรามหาราช ในอดีตะล่วงแล้วยังมีกัปนึ่งนอกศาสนาพระตถาคตะนั้นยังมีพญาต๋นนึ่ง ผากฏจื้อว่าสุริยะ อยู่เสวยเมืองกลิงกราชก็มีแล พญาต๋นนั้นเตียนยอมเลี้ยงผีปีศาจไว้มากนักหนา ส่วนว่าบ้านเมืองอันนั้นฝนก็บ่ตกจอบต๋ามฤดูกาล บ่นานเต้าใด พญาต๋นนั้นก็ได้เถิงซึ่งกาละอันต๋ายไป เป๋นเปรตหัวกุดหัวดวนอยู่ภายนอกขอบฟ้าจักรวาล ส่วนนางเตวีตังสองนั้นบ่นานนักเต้าใดก็ต๋ายไปแถมเล่า ก็ได้ไปเกิดเป๋นเปรตอยู่ขอบฟ้าจักรวาลตี้เดียวกับพญาหั้นแล นางเปรตตังสองนั้น กันว่ามันหันใส่พญาอันเป๋นผัวเมื่อก่อน ก็ปากั๋นแล่นเข้าไปสวมกอดเอาพญาอันเป๋นเปรตหัวกุด กอดอยู่เต้าใดก็บ่ได้ เหตุว่าหัวมันกุดนั่นแล ในกาละรอดวันปี๋ใหม่สังขารล่องไปแล้ว วันลูนนั้นเล่านางหน่อเนาตังสอง ก็ปากั๋นเอาน้ำมาหดจ้วยล้างยังหัวพญาอันเป๋นเปรตหัวกุดอันนั้น อันเน่าอันเหม็นหื้อหายแล้วเล่า นางผู้เป๋นเมียเก๊าสวมกอดอยู่หั้นแล อันนี้ก็โดยเหตุเก๊าเหง้ามีมา คนตังหลายเจี้ยงจึ่งจักเรียกกั๋นว่าวันเนา ก็เปื้ออั้นแล ดูกราพญา อันว่าวันเนาล่วงไปแล้ว รอดวันพูกแถมเล่า คนตังหลายกล่าวว่าเป๋นวันพญาวันนั้น เหตุว่าพระสุริยะเตวบุตรย้ายเข้าสู่ราศีเมษนั่นแล คนตังหลายพ่องก็เรียกว่าพญาวันปี๋ใหม่หั้นแล ตี้นั้นพญาปเสนทิโกศลราชราชาก็ถามพระพุทธเจ้าว่า ในเมื่อกาละปี๋ใหม่มารอดแล้ว คนญิงจายตังหลายก็ปากั๋นเผี้ยวกวาดยังบ้านจองหอเฮือน วัดวาอาราม ข่วงเจติยะ ข่วงไม้สะเลมหาโพธิ์ เอาน้ำอบน้ำหอมไปอาบองค์สละสลงพุทธรูปเจ้า ผู้แก่ผู้เฒ่า ป้อแม่ครูบาอาจ๋ารย์ อุปัชฌาย์เจ้า ลางพ่องก็ขนทรายใส่ข่วงแก้วเจติยะ ข่วงมหาสิริมหาโพธิ์ พ่องก็หื้อตานข้าวน้ำโภชนะอาหาร ดังอั้นก็จักมีผละอานิสงส์มากนักดังลือจา เมื่อนั้นพระพุทธเจ้าก็เตสนาว่า ดูกรามหาราช กัตตปังปุญญังนามะ อันจื้อว่าก๋านกระตำบุญนั้นย่อมมีผละอานิสงส์มากนักแก่ผู้กระตำแต๊แล กันว่าปี๋ใหม่มารอด ได้ขนทรายใส่วัดวาอาราม ได้ป่อยสัตว์ก็ดี ก็จักมีผละอานิสงส์มากนัก ปันดั่งอุปัตตินิทานล่วงแล้วมา ยังมีจายตุ๊กตะผู้นึ่ง เป๋นผู้ตี้ยากไร้เข็ญใจ๋ เต้าว่ามีศีลธรรมบ่ขาดจะแลนา ยังมีในวันนึ่งมันก็ไปสู่ป่า เปื้อเซาะสอดล่าหาผักไม้ ก็ได้หันยังทรายขาว ก็มีใจ๋จมจื้นยินดี ก็ได้ก่อเคาะเอาทรายอันงามดีบ่เศร้า ได้เอาผ้าเคียนหัวแห่งต๋นนั้นเล่ามาเป๋นจ้อตุงใจ๋ แล้วอธิษฐานในใจ๋ว่า ข้าเกิดมาในจาติจาติใดดังอั้นก็ดี ขอหื้อผู้ข้า ได้เกิดมาเป๋นพระเจ้า ได้ตรัสฮู้มาโผดโลกสงสาร แลเต๊อะ อยู่บ่ปอนานเต้าใดแต๊เล่า รอดอายุแก่เฒ่าก็ได้ต๋ายไปจากเมืองคน ก็ได้เอาต๋นไปเกิดฮ้องฟ้าเลิศเมืองสวรรค์ เมื่อปายโลน บุญส่งยู้หื้อได้เกิดมาเป๋นพระเจ้า จื้อว่าตถาคตะ ก็เปื้ออั้นแลนา ดูกรามหาราช ปุคคละญิงจายตังหลายฝูงใด ได้ป่อยยังสัตว์ตังหลายดังอั้นก็ดี ก็จักมีผละอานิสงส์อันมากนัก เป๋นดังเมื่อก่อนนั้น ยังมีสามเณรเจ้าต๋นนึ่ง จื้อว่าติสสะ เป๋นลูกศิษย์พระมหาสารีบุตรเถรเจ้า ยังมีในวันนึ่ง มหาเถรเจ้าได้เข้ายังนิโรธสมาบัตินั้นเล่า ก็ฮู้ว่าเณรหนุ่มเนาจักเถิงกาละดับขันธ์วันถ้วนเจ็ดเป๋นหมอก จึงจี้แจงบอกหื้อฮู้จุอันอัน ส่วนสามเณรนั้น กันว่าฮู้วันต๋ายแห่งต๋นแล้ว ก็มีใจ๋หม่นหมองและเศร้าไหม้ ก็นบน้อมไหว้จ๋าอำลามหาเถรเจ้าเจื้อปะ เปื้อจักไปบอกเล่ายังป้อแม่ตังสองเจ้า ก็ได้เตียวลัดยังห้วยหนองน้อยใหญ่ ก็ได้ไปหันใส่ยังปู๋ปาหลายหลาก อันอยู่ในหนองน้ำแห้งมาก จักดาต๋ายเจ้าก็คะนิงหมายกึ๊ดสอดว่าปู๋ป๋าตี้นี่จักม้วยมอด ดั่งตั๋วเฮาลา ก็จักได้นำเอาปู๋ป๋าไปป่อยหื้อได้ป๊นจากตุ๊กข์กาดก้อย วำวาย โดยอานิสงส์หลายอันผาเสริฐ สามเณรผู้มีใจ๋อันเลิศด้วยเมตต๋า ก็ลวดป๊นจากมรณา กลับมีก๋ายาจมจื้นปีติตื่นเจยบาน ก็มีบ่อย่าจะแลนา ดูกรามหาราชะเจ้า ปุคคละญิงจายตังหลาย ได้เอาน้ำอบน้ำหอมไปอาบองค์ทรงสะเกศเกล้า ยังพุทธรูปเจ้าเจติยะก็ดี ได้อาบน้ำดำหัว คนเฒ่าคนแก่ ป้อแม่ครูบาอาจ๋ารย์ อุปัชฌาย์กับตังวงศา ปี้น้องตังหลาย ผู้มีศีลไว้บ่ขาด ย่อมมีผละอานิสงส์อันมากนักจะแลนา แม่นว่ายังได้ต้วนเตียวไปมาในวัฏสงสาร จาติใดก็ดี ก็จักได้สุขสวัสดีบ่ขาด บ่มีภัยยะมาบังเกิดแก่ตั๋วตนสักคาบ และกันว่าได้ต๋ายจากเมืองคนลุ่มไต ก็จักได้เอาต๋นไปเกิดตี้ในห้องจั๊นฟ้าเลิศเกษมศรี ก็มีแลนา ตี้นั่นพญาปเสนทิโกศลราชราชา กันว่าได้ฮู้แล้วยังอานิสงส์ปี๋ใหม่ ก็มีใจ๋จมจื้นเจยบาน นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนเมือสู่ยังตี้อยู่แห่งต๋น ก็มีวันนั้นแหละนา ตุมเห ภวันตา ต้านตังหลายได้ฟังยังธรรมดวงผาเสริฐนี้แล้ว จุ่งปากั๋นตรงจ๋ำจื้อไว้หื้อเป๋น และได้ปฏิบัติไป อย่าได้ขาด อย่าได้ประมาท ตางตานฮักษาศีลฟังธรรมไปใจ๋ๆ ก็จักได้เถิงยังสุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้ว บ่อย่าจะแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมปื้นเมือง ต๋ำนานอานิสงส์ปี๋ใหม่เมือง ต๋ำนานเรื่องราวสงกรานต์ปี๋ใหม่ ทำนายลักษณะฟ้าฝน อานิสงส์ก่อเจดีย์ทราย อาบน้ำดำหัว ป่อยนกป่อยป๋า ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตายกตายิกาตังหลาย ก็ได้ฟังพระธรรมเตสนาเรื่องอานิสงส์ปี๋ใหม่เมือง อันเป๋นทำนองร้อยแก้ว อาตมาภาพได้เตสน์เตสนาจบลงไป ก็ในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ ก็แจ้งแล้วแก่หูต้านตังหลายตี้ได้ฟังในสถานีวิทยุคลื่นต่างๆ เจียงใหม่ก็มีคลื่นวัดป่าหิน ตังลำปางก็มีคลื่นวัดบรรพตสถิต ป๋นต้น ในสถานีต่างๆ นี้ก็ได้พยายามตี้จะเกาะสัญญาณของสถานีแต่ละสถานีด้วยดีมาตลอด ก็เปื้อจักหื้อปี้น้องศรัทธาต้านผู้ฟัง ได้ฟังพระธรรมเตสนา อันเป๋นโวหารพ่อง อันเป๋นทำนองร้อยแก้ว อย่างตี้อาตมาภาพได้เตสน์เตสนาไปเนี่ย เปิ้นฮ้องทำนองร้อยแก้ว ถ้าอู้หื้อฟังอย่างต้านพระมหาสมชาติ อู้ตุ๊ลุงยอง อู้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม อู้หลวงป้อใหญ่เมืองฝาง อู้ตุ๊ลุงดอย อู้ อันนี้เป๋นโวหารธรรมนะ บ่ใจ้ทำนองร้อยแก้ว ทำนองร้อยแก้วคือเตสน์ เป๋นธรรมเตสนาในแต่ละสำเนียง เจียงใหม่ เจียงฮาย พะเยา ลำปาง แป้ น่าน นี่บ่เหมือนกั๋นสักตี้ โดยเฉพาะทำนองแต่ละทำนอง ก๋านแค่ลงธรรมก็บ่เหมือนกั๋น เจียงใหม่นี่ตึกบังคมสมเร็จเสด็จ พะเยา เจียงฮาย แป้ น่านนี่ ลงตี้ว่าแล้วเต้า ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล มันบ่เหมือนกั๋น ก๋านลงธรรม จบธรรมเนี่ย แล้วเต้านี้ก่อนแล ก็บังคมสมเร็จเสด็จ ก็คือเสร็จตึงหั้นน่ะ แต่ว่าก๋าน เปิ้นฮ้องหยังอะ ทำนอง หรือว่าธรรมเนียมก๋านเตสน์ แต่ละตี้นี่มันจะบ่เหมือนกั๋น แตกต่างกั๋นไป อย่างคนเฒ่าบ่าเก่าว่าเอาไว้ว่า ศิษย์ต่างครู อาจ๋ารย์ต่างวัด หนังสือก้อม ต่างคนก็ต่างมี มันก็เลยบ่เหมือนกั๋น อันตี้จะเหมือนกั๋นก็คือวันตี้ 25 นี่แหละต้านตังหลาย วันเสาร์ตี้ 25 เมษายนนี่ วันเสาร์ตี้ 25 เมษายน ตี้วัดบรรพตสถิต เปิ้นจะมีก๋านเปิดสถานีวิทยุทำบุญ สูตรโยก่อฮ้องหื้อเป๋นสิริมงคลกับสถานีวิทยุ กับเจ้าหน้าตี้ กับสถานตี้ กับปี้น้องคนฟังตังหลาย เฮาจะทำบุญสุนตานกั๋นในวันนั้นเมื่องาย แล้วเมื่อตอนก็จะมีก๋านสูมาคารวะสระเกล้าดำหัวครูบาอาจ๋ารย์ ตี้เป๋นพระนักจัดรายก๋านคลื่นสีขาว ตึงกู้ตี้กู้ตาง ตี้จะไปจุมนุมกั๋นตี้หั้นตึงมวล เปิ้นจะเขียนจื้อเอาไว้ ว่าตุ๊ลุงหยังเป๋นตุ๊ลุงหยังจื้อหยัง บางคนบ่ฮู้จักราชทินนาม อย่างตุ๊ลุงดอยน่ะ หลายคน ส่วนใหญ่เนี่ย ถ้าเอา 100 เป๋นตี้ตั้งนะ 95 คน จะบ่ฮู้ราชทินนาม ฮู้อย่างเดียวว่าตุ๊ลุงดอย แหมห้าคนนั่นจะฮู้ราชทินนาม ถ้าเอา 100 เป๋นตี้ตั้งเนี่ยนะ อย่างตุ๊ลุงยองก็เหมือนกั๋น บ่มีใผฮู้จื้อแต๊ ตุ๊ลุงดอย ตุ๊ลุงยอง ตุ๊ลุงแดง หมู่นี้ใผบ่ล้ำฮู้จัก แต่วันนั้นไปอะหยังก็ บรรจุพระสารีริกธาตุตี้ห้วยงูใน แม่อุ๊ยคนนึ่งมาถามอาตมาว่า หันตุ๊ลุงแดงก่อ เพราะว่าหลวงปู่ดอยประกาศเอาไว้ว่าตุ๊ลุงแดงก็จะมา หลวงป้อใหญ่อำเภอฝางก็ประกาศไว้ ตุ๊ลุงแดงก็จะมา อาตมาก็เลยถามละ อี่แม่จะเยียะหยังกับเปิ้นกา โอ้ ใค่หันตั๋ว ได้ยินก้าเสียง บ่ฮู้ว่าเป๋นคนจาใด สูงต่ำดำขาวจาใด บ่ฮู้เนาะ อาตมาก็เลยบอกว่า ตะกี้ก็ยังอยู่เต๋มนี้นะแม่ อู้กับอาตมาอยู่ บ่าเดี่ยวหายไปตางใดบ่ฮู้ แม่อุ๊ยนั่นก็เลยไปถามตุ๊เจ้า ตุ๊เจ้าแหมต๋น จื้อแต่ก่อนเปิ้นเป๋นสมุห์บุญจันทร์ ตุ๊เจ้าหลวงวัดต้นส้าน พระครูนี่จื้อพระครูหยังฮู้ ลืมไปละ ราชทินนามนี่นะ เนี่ยมันจะจ๋ำอย่างเงี้ย เปิ้นก็เลยบอกหื้อว่า ก็ตี้อุ๊ยยืนอู้เมื่อตะกี้อะ รอหน้ากับตุ๊ลุงแดง แม่อุ๊ยเลยปิ๊กไป สูมาเต๊อะ อี่แม่บ่ฮู้จักอะ เอาก็สูมา อี่แม่อุ๊ยตวยเนี่ย ตี้บ่ได้บอกจื้อเสียงเรียงนาม อันเนี้ย ส่วนมากจะฮู้จื้อแต๊ ส่วนมากจะฮู้จื้อราชทินนาม บางส่วนนี่ส่วนมากบ่ฮู้เลยว่าต๋นใดเป๋นต๋นใด ฟังโดยตลอด โดยเฉพาะผู้ป่วยภาวะพึ่งพิง ผู้ป่วยติดเตียงเนี่ย บ่สามารถจะหันหน้าหันต๋ากั๋นได้ ก็เลยบ่ฮู้ แต่ว่าจ๋ำเสียง พอขึ้นมาแล้ว ฮู้ได้ทันที ตุ๊เจ้าหยังเป๋นตุ๊เจ้าหยัง ถ้าขอแตบใต้ไหว้สาก็คืออาตมาภาพตุ๊ลุงแดงอย่างเดียว ถ้าขึ้นเป๋น ลูกเน่อ ลูกเน่อ นะ ลูกเจ้ากิ๋นผักตังป๋าย ลูกควายกิ๋นผักตังเก๊า นะ นี่ก็คือผู้อำนวยการสถานี ตุ๊ลุงยง หรือต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงดอย เปิ้นก็จะขึ้นนะโมพุทธายะสิทธัง นะหลูดโมถอน พุทธคอนท้าเลื่อนนะ อย่างเนี้ย มันเป๋น เปิ้นฮ้องว่าเป๋นอะหยังก็ สโลแกนของแต่ละต๋นตี้จะขึ้นต้นจะใดจะใด บางต๋นก็ขึ้นกลอนก่อน บางต๋นก็เคารพนบนอบครูบาอาจ๋ารย์ตี้มีสมณะเมตต๋าฟัง ถึงแม้ว่าเปิ้นบ่ได้ฟัง บางต๋นตี้ออกอากาศก็จะเอ่ยเถิงเปิ้นก่อน ดังนั้นก็เจิญจวนเฮาต้านตังหลายเน่อ ไปร่วมกั๋นวันตี้ 25 นี้ อาตมาภาพใจ๊เวลามา 1 ชั่วโมงเต๋ม ครบถ้วนขบวนก๋าน วันนี้บ่เปิดโอกาสหื้อใผโทรเข้ามาเตื้อ เพราะว่ากะเดี่ยวมีภารกิจตี้จะต้องทำ เพราะวันพูกนี้ถือต๋ามหนังสือปี๋ใหม่ตี้เปิ้นคิดนาขึ้นมา ก็วันพูกจะเป๋นวันเน่า จะต้องได้ดำเนินก๋านในส่วนตี้เกี่ยวข้องต่อไป ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน ก็ขออำนวยอวยพรหื้อต้าน ในวาระดิถีปี๋ใหม่เมืองเนี่ย หื้อต้านตังหลายอยู่ดีมีสุข มีอายุมั่นขวัญยืน อยู่ก้ำจูดูยังวรพุทธศาสนา นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี จิ่มเต๊อะ